แล้วก็ไม่ใช่แล้วคนพระกำนันน่ะ คนนั่งอย่างนี้ ลงไปล่มเลยเนี่ย ลำไยมานี่ ลำไย จันทร์ขอนเม็ด ท่านอาจารย์พระครูวรธรรมธีรพงศ์ คุณน้าแก่นธรรม วัดต้าจอมปุ๋ย ศิษย์ครูบาอ่อนดวงดี สุภัทโท ได้นำคณะเจ้าฟ้อนมาฟ้อนเฉลิมฉลองสมโภชถวายมุทิตาสักการะ ในการฉลองการตั้งสัญญาบัตรพักยศ ให้หลวงพ่อท่านพระครูวิจารณ์พัฒนกิจ เป็นเจ้าอาวาสวัดราชชัดเจนในราชทินนามเดิม ดังนั้นวันนี้จึงเป็นงานใหญ่ได้ทำการเฉลิมฉลองสมโภชอย่างยิ่งใหญ่และงดงาม กราบในบารมีธรรมท่านพระครูวรธรรมธีรพงศ์ ครูบาแก่นธรรมวัดต้าจอมปุ๋ย ได้นำคณะศิษยานุศิษย์เจ้าฟ้อนมาฟ้อนสมโภช ในขณะนี้เวลา 9 นาฬิกา 42 นาที เราจะเริ่มพิธีในเวลาประมาณ 9 นาฬิกา 49 สักคำหนึ่ง ช่วงนี้ขอได้ถวายการต้อนรับอยู่ในช่วงเวลาถวายการต้อนรับคณะสงฆ์และต้อนรับข้าราชการผู้มีเกียรติ วันนี้เป็นวันเดือน 9 แฮมได้ 11 ค่ำ ค่ำวันมาตรงกับวันที่ 2 เดือนกรกฎาคม พุทธศักราช 2567 วันนี้เป็นวันอังคาร เป็นวันมงคล ได้เวียนมาบรรจบครบรอบอีกวาระหนึ่ง ในโอกาสวันนี้ อันดับแรกให้เคารพเบื้องต้น เกล้าขอกราบนมัสการถวายความเคารพ ซึ่งพระรัตนตรัยอันมีพระพุทธ พระธรรม และพระสงฆ์เป็นต้นเป็นประธาน นบน้อมกราบพระพุทธปฏิมากรพุทธรูป อันได้ประดิษฐานพระปณาตั้งไว้ในวิหาร ในโรงอุโบสถพระธาตุเจ้าเจดีย์เก่าแก่แต่โบราณ พระพุทธรูปเจ้าพิมปาเก่าแก่จุตนจุองค์ แห่งบ้านเขินป่าสัก เมืองสันป่าตอง ฐานันทรวิเศษตัดที่นี่ เกล้าก็นบน้อมกราบด้วยความนอบน้อม ในขณะนี้เกล้าถวายความเคารพ หลวงพ่อท่านพระครูสถิตธรรมาภินันท์ รองเจ้าคณะอำเภอสันป่าตอง เจ้าอาวาสวัดอินทวิชัยแม่คอง กราบหลวงพ่อท่านพระครูสิริวุฒิกร ที่ปรึกษาเจ้าคณะอำเภอสันป่าตอง เจ้าอาวาสวัดโรงวัว ตำบลน้ำบ่อหลวง ที่ปรึกษาเจ้าคณะอำเภอสันป่าตอง พระมหาเถระ เกล้าถวายความเคารพหลวงพ่อท่านพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อย และหลวงพ่อพระครูอินทจักรโสภณ ครูบาเจ้าคำฟั่นวัดบ่อโจ้ ถวายความเคารพท่านอาจารย์พระครูวิจิตรสุตตาภรณ์ รองเจ้าคณะอำเภอสันป่าตอง วัดบ่อขุนหวาน รวมไปถึงเจ้าคณะตำบลหลายตำบลอันมาถึงกันที่นี่ มีหลวงพ่อท่านพระครูสิทธิพัฒนโกศล เจ้าคณะตำบลสันฝาง วัดหนองหวาย ท่านพระครูปัญญาคุณโสภิต เจ้าคณะตำบลทุ่งสะโตง เขต 1 วัดศรีบุญเรือง บ้านกลาง ท่านพระครูถาวรนพรัตน์ เจ้าคณะตำบลบ้านกลาง เขต 2 แห่งวัดศรีนวรัตน์ วัดหลวงโต่งเซี่ยว ในการนี้ 9 โมง 45 เราจะได้ทะเบียนสงฆ์นะครับเด้อ ขอครูบาพระมหาเถระขึ้นนั่งเทียบอาสน์สงฆ์ อาสน์สงฆ์ทิศใต้ ก็ขอหลวงพ่อท่านพระครูวิสุทธิธรรมานุสิทธิ์ ครูบาหลวงวัดท่าสา ตั้งเก๊าที่อาสน์สงฆ์ทางใต้ โดยธรรมเนียมปฏิบัติบ้านเมืองสันป่าตอง นิมนต์เบื้องขึ้น นิมนต์หลวงพ่อท่านพระครูวรกิจพิธาน ที่ปรึกษาเจ้าคณะอำเภอแม่วาง วัดสารภีทุ่งรวงทอง เมตตาไหลขึ้น ท่านพระครูปัญญาคุณโสภิต เจ้าคณะตำบลทุ่งสะโตง วัดศรีบุญเรือง บ้านกลาง นิมนต์เบื้องขึ้นเลยนะครับเด้อ หลวงพ่อท่านพระครูวรกิจจาภรณ์ เจ้าคณะตำบลแม่ก๊า เขต 1 ครูบาหลวงวัดแม่ก๊า ท่านพระครูวิจิตรสุตตาภรณ์ รองเจ้าคณะอำเภอสันป่าตอง วัดบ่อขุนหวาน ลูกหลานนิมนต์ไหลขึ้นเลยนะครับ ครูบาอาจารย์ท่านเป็นเจ้าคณะตำบลอีกหลายรูป ขอนิมนต์ไหลขึ้นเลยนะครับ ตำบลด้วยความนอบน้อม กะเดียวท่านพระครูเกษมจริยาภิวัฒน์ ครูบาวัดปราสาท วัดร้องปีนี้ ก็จะนิมนต์เลื่อนขึ้นเป็นคณะเจริญพุทธมนต์ ท่านพระครูสาคร วีรกิจ เจ้าคณะตำบลต้าวังเปล่า วัดสามพวงคำ นิมนต์นะครับ ครูบาพระมหาเถระที่ได้เมตตาเดินทางมากราบอาราธนาอาสน์ใต้ เจ้าคณะตำบลวัดกลางเขต 1 เจ้าคณะตำบลวัดกลางเขต 2 นิมนต์ทางในเลยนะครับเด้อ ในการนี้ขอกราบอาราธนาเข้านั่งเทียบอาสน์ด้านใน ครูบาอาจารย์ พระเจ้าพระสงฆ์แต่ละรูป ที่ได้โปรดเมตตาเดินทางมานิมนต์อาสน์ตั้งใต้เต็มก่อนนะครับ พระครูวันนี้ขอรับพิพัฒน์ ครูบาหลวงวัดต้นแหง ขอนิมนต์ครูบาอาจารย์เข้าด้านในได้นั่งเทียบอาสน์ให้เต็มตามลำดับ ท่านพระครูอุเทนปัญญารังสี เลขานุการเจ้าคณะอำเภอสันป่าตอง วัดบ้านเตียง นิมนต์ทางใน ท่านพระครูสังวรศิลพิพัฒน์ เจ้าคณะตำบลแม่ก๊า เขต 2 วัดสันกวาล ขอนิมนต์นั่งเทียบทางใต้นะครับ ครูบาอาจารย์ พ่อหลวงเกษม พัฒนิครับนะครับ พ่อหลวงเกษม พระครูเกษมจริยาภิวัฒน์ นิมนต์อาสน์ไปครับ ต่อครูบาอาจารย์ครับพี่นะครับ ทุกที่แดนนิมนต์หลวงพ่อวัดร้องที่นี่ไป โอ้ เนี่ย ไปยืนนะ ในซีอ่ะ เขาตั้งหาเจ้าแต่ละแก้ว อาสน์ทิศใต้เป็นพระมหาเถระผู้ใหญ่ในเมืองสันป่าตอง ที่กุญแจนิมนต์ด้วยครับ นิมนต์ครูบาอาจารย์ไหลขึ้นเข้าด้านในครับนะครับ ท่านพระครูเทพพระวงศ์ประสิทธิ์ วัดเทพประสิทธิ์ สนิทต้นเฮือก นิมนต์ไหลขึ้นก่อนนะครับเด้อ ครูบาอาจารย์จะได้เตรียมอาสน์จะได้ง่าย ขอเมตตาไหลขึ้นข้างใน หลวงพ่อพระธิการจรัญ จารุวัณโณ วัดต้นกองมะเขิน ขอนิมนต์ไหลข้างในนะครับเด้อ ขอครูบาอาจารย์ที่มาแล้วก็ขอนิมนต์เข้าข้างในไว้ก่อนจะได้งามนะครับ วันนี้จะได้ขึ้นกินขึ้นตานตามโบราณประเพณีสืบชะตาหลวง ฉลองสมโภชสัญญาบัตรพระยศพระครูวิจารณ์พัฒนกิจ ถวายความเคารพหลวงพ่อท่านพระครูวรธรรมประโมทย์ ครูบาหลวงวัดนันทาราม เมืองเชียงใหม่ ได้โปรดเมตตาเดินทางมาถึงนันทาราม บ้านสวนในเวียงป่าสัก เป็นบ้านสวนสันป่าตอง วันนี้ตามจารีตฮีตฮอยโบราณล้านนาประเพณี กระทำบำเพ็ญสืบๆ ต่างๆ กันมาแต่เก๊า โบราณบ้านสวนเรา ป่าสัก ต้นแหนน้อย ต้นแหนหลวง ต้าเรือ แสนคันธา โลกแม่วางสันป่าตองนี่หมดเป็นบ้านสวนเมืองเขิน อันว่าย้ายมาจากเขมรัฐนครเชียงตุง เช่นแต่พระเจ้าหลวงกาวิละฟื้นมากในสมัยนั้น ดังนั้นบ้านเราจึงเป็นบ้านสวนเมืองเขิน วันนี้ถวายการต้อนรับหลวงพ่อท่านพระครูพิพัฒน์ ศีลสังวร รองเจ้าคณะอำเภอสันทราย วัดสันทรายมูล ถวายการต้อนรับหลวงปู่ท่านพระครูธรรมาภิรมย์ หลวงปู่ครูบาเจ้าอินหา ที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ วัดวนารามน้ำบ่อหลวง ได้เมตตาเดินทางมาถึงเป็นประธานสงฆ์ในวันนี้นะครับเด้อ พ่อบ้านเอายกขันศีล ขันน้ำตาล ขันแก้วทั้งสามขึ้นมาตะโกนเตรียมความพร้อม วันนี้จะได้น้อมเข้าสู่พิธีการ ขอหลวงปู่ท่านพระครูธรรมาภิรมย์ได้เข้านั่งเทียบอาสน์เสียก่อนเป็นเบื้องต้นนะครับเด้อ วันนี้หลวงปู่เมตตาต่อศิษยานุศิษย์ ได้เดินทางมาเป็นประธาน ท่านพระครูถาวรนพรัตน์ เจ้าคณะตำบลบ้านด่านเขต 2 ได้เป็นผู้ถวายการต้อนรับ อาสน์ทางใต้ครูบาอาจารย์ ได้เมตตาเรียงตามลำดับงดงาม วิหารป่าสักนี่เป็นวิหารเก่า เป็นวิหารเขินของอำเภอพระเจ้า เป็นพระเจ้าเก่าแก่แต่โบราณ บนเทิงนั้นมีพระเจ้าไม้ศิลปะเขินบ่ต่ำกว่า 200 องค์นะครับเด้อ น้ำมันลุเปปังไปตามกาลเวลาก็จะนับจะหลาย ดังนั้นบนเทิงพระเจ้า คนเฒ่าคนแก่ที่เขาสมัยก่อนว่า โอ้ บนเทิงพระเจ้านี่ พระเจ้ามีหลาย เป็น 200-300 นะ มันลุเปปังไปตามกาลเวลา ได้พวกได้ผุไปเป็นพระเจ้าให้เขา ดังนั้นก็ได้บูรณะปฏิสังขรณ์ส่วนหนึ่ง นำไปเก็บรักษาในพิพิธภัณฑ์ส่วนหนึ่ง ดังนั้นสมัยก่อน ชาวเขมรัฐนครเชียงตุง ได้ย้ายมาตั้งรกราก ฟื้นนาคเจ็ดเจ้าหลวงกาวิละ มาแปลงบ้านเมืองเขินอยู่ที่ใต้เวียงเชียงใหม่ อาศัยชื่อว่าเขินป่าสัก ต้นเสี้ยว ต้นแหนน้อย ต้นแหนหลวง ต้าเรือ แสนคันธา ต้นกอก อันนี้เขินอยู่ตั้งที่นี่หมด เลียบฝั่งอารยธรรมลุ่มแม่น้ำขาน เป็นชาวไทยเขิน เลียบฝั่งอารยธรรมลุ่มแม่น้ำปิง นับแต่เวียงท่ากลางเป็นต้นไป คือว่าท่ากลาง ไปหาบ้านใหม่สามหลัง บ้านสันฮาว บ้านดงป่าซาง อันนี้เป็นยองตึงมวลลุกแต่เขมรัฐ ลุกแต่มหิยังคนครเมืองยอง ได้มาตั้งรกรากตั้งแต่ท่ากลาง สันฮาว ดงป่าซาง ใหม่สามหลัง เป็นบ้านเมืองยองตึงมวล นับแต่อารยธรรมลุ่มแม่น้ำขาน ต้นกอก ต้นเสี้ยว ต้นแหนน้อย แหนหลวง บ้านป่าสัก ต้าเรือ แสนคันธา โลกแม่วางสันป่าตอง เปิ้นว่าเขินใต้เวียง เจ้าหลวงกาวิละขึ้นไปเมืองเชียงตุง ไปเอาชาวเขิน เขินเป็นสล่า เขินเป็นช่าง แป๋งครัวฮักครัวหาง เขินสล่าเอาไปไว้ในเวียงปู้นเน่อ ใต้เวียงหั้น นอกกำแพงเวียง เอาไปไว้นันตาราม หมื่นสาร งัวลาย ธาตุคำ ยางกวง กาดก้อม อันนั้นเป็นเขินในเวียง เขินสล่า เขินเยียะไฮ่ไถนา เอาไปไว้สันป่าตองแม่วางปู้นเน่อ ไปไว้ดอยสะเก็ด บ้านป่าป้องหัวไฮ่ เอาไปไว้สันกำแพงบ้านมอน เอาไปไว้เมืองออนคือออนหลวย เอาไปไว้สันกำแพงบ้านมอน ทรายมูล สันกำป๋า ดอยสะเก็ด มีป่าป้องหัวไฮ่ ขึ้นไปเมืองลื้อสิบสองปันนา ไปเอาจาวลื้อลุกแต่เมืองลวงไปไว้ดอยสะเก็ด ได้บ้านลวงเหนือลวงใต้ ไปเอาจาวยองมาไว้เมืองละปูน คืออำเภอป่าซางทั้งเมือง เอาจาวยองไปไว้เขตจังหวัดลำพูน บ้านยู้ บ้านหลวย บ้านต่างๆ บ้านลุก บ้านแม่สาร ป่าขาม ไป เอาจาวยองลุ่มฝั่งอารยธรรม ไปไว้สันป่าตอง เลียบฝั่งน้ำแม่ปิง คือสันฮาว ต้นกอก ดงป่าซาง ดงป่างิ้ว ดังนั้นเลียบมาตรการเวียงท่ากานในปัจจุบัน ดังนั้นเป๋นบ้านเมืองยอง ไปเอาจาวไต หรือว่าจาวเงี้ยว ลูกเมืองพะยาก ไปไว้สันทราย ก็ได้บ้านพะยากหลวง พะยากน้อย ไปไว้สันทราย ได้บ้านเมืองวะ ได้บ้านเมืองขอน ได้บ้านเมืองเลน อยู่ในเขตอำเภอสันทราย เรียงกันไปตามลำดับสมัยเก่า ดังนั้นป่าสัก จึงเป๋นวัดเก่าตี้พระเจ้าหลวงสถาปนาเอาไว้ และสืบมาจนถึงพระราชวงศ์หลวงทิพย์จักร มาถึงมหาอำมาตย์โท พลตรีเจ้าแก้วนวรัตน์ เปิ้นมีแม่หม่อมบัวเขียวอยู่ตี้บ้านโต้งเซี่ยว เปิ้นว่านาใต้เวียงนี่เป๋นของเจ้าตึงมวล ดังนั้นพลตรีเจ้าแก้วนวรัตน์เปิ้นแป๋งคุ้มแม่หม่อมบัวเขียวอยู่หน้าวัดหลวงโต้งเซี่ยว อันนี้เป๋นเจ้า เป๋นนาเจ้า พระราชชายาเจ้าดารารัศมีในรัชกาลที่ 5 เสด็จรับราชการที่กรุงเทพ และเสด็จนิวัตรกลับเชียงใหม่เป็นการถาวร เอาก้าบ่าลำไยลูกกรุงเทพมาตวย เอามาปลูกที่แรกของเมืองสันป่าตองบ้านเขินเนี่ย จากนั้นแพร่หลายไปเป็นผลไม้ประจำภาคเหนือ ก็มาที่สันป่าตองเนี่ย เปิ้นว่าดินดีน้ำดีมีสันป่าตอง ดังนั้นปลูกไม้บ่าลำไย พระราชชายาเอาปิ๊กมาปลูกสันป่าตองนี่ ดังนั้นจึงถือว่าเป็นบ้านเมืองอารยะ เป็นบ้านเมืองเจ้า เจ้านายเสด็จเจือ ดังนั้นใต้เวียงถือว่าป่าสัก เปิ้นแป๋งไม้สักเล่มนึ่ง สักคงตัน ปันเป็นสามส่วน เอาแกะพระเจ้า ส่วนหนึ่งอยู่วัดศรีนวรัตน์ ส่วนหนึ่งอยู่ที่วัดป่าสัก ส่วนหนึ่งอยู่ที่วัดต้นแหนหลวง อันนี้ไม้สัก ดังนั้นสักคงตัน สักคงตันสมัยก่อนปันไว้สามส่วน บัดนี้ 9 โมง 59 ตามกำหนดการที่ได้วางไว้ แห่งหลวงพ่อท่านพระครูวิจารณ์พัฒนกิจ วาระโอกาสที่พระบาทสมเด็จพระปรเมนทรรามาธิบดี ศรีสินทรมหาวชิราลงกรณ พระวชิรเกล้าเจ้าอยู่หัว รัชกาลที่ 10 แห่งพระบรมราชจักรีวงศ์ ผู้ทรงพระคุณอันประเสริฐ พระองค์เป็นเอกอัครพุทธศาสนูปถัมภก ยอยกพระศาสนาให้จำเริญวัฒนาในราชอาณาจักรไทย จึงได้ทรงพระกรุณาโปรดพระราชทานเลื่อนสมณศักดิ์ ถวายแด่ท่านพระครูวิจารณ์พัฒนกิจ เป็นพระครูสัญญาบัตรเจ้าอาวาสวัดราษฎร์ชั้นเอกในราชทินนามเดิมแล้ว บัดนี้จึงจะทำการฉลองสมโภชสัญญาบัตรพัดยศนั้น ให้สมพระเกียรติแห่งองค์บรมบพิตรผู้ทรงพระคุณอันประเสริฐ ตามโบราณราชประเพณีที่ทรงพระกรุณาโปรดพระราชทานตั้งและเลื่อนสมณศักดิ์แก่คณะสงฆ์ทั่วราชอาณาจักรไทยแล้ว ถึงแก่วัดป่าสัก ตำบลบ้านกลาง สันป่าตอง เชียงใหม่ บัดนี้เกล้านิมนต์หลวงพ่อพระครูวิจารณ์พัฒนกิจ โปรดเมตตาเป็นประธาน จุดธูปเทียนเครื่องนมัสการบูชาพระรัตนตรัยชุดกลาง ณ บัดนี้ นิมนต์หลวงพ่อครับ สาธุชนบนวิหาร ล่างวิหารน้อมประนมมือขึ้นครับ สำรวมกาย สำรวมวาจา สำรวมใจ ตั้งจิตหื้อเป็นสมาธิ บัดนี้หลวงพ่อผู้เป็นประธานเจ้าภาพ ท่านพระครูวิจารณ์พัฒนกิจ เป็นพระมหาเถระเมืองสันป่าตอง ได้จุดธูปเทียนปู๋จาพระแก้วเจ้าตังสามประการแล้ว ต่อจากนี้ไปจะได้ต๋ามเตียนบนสัตตปริทัณฑ์ตังเจ็ดเล่ม หน้าพระเจ้าหลวงเก่าแก่แต่โบราณอันศักดิ์สิทธิ์ยิ่ง ศรัทธาประนมมือไว้เน่อ จ๋นกว่าจะได้จุดเตียนครบ เล่มที่ 1 เชิญท่าน สจ. นพดล ไซมูล ท่านสมาชิกสภาองค์การบริหารส่วนจังหวัดเชียงใหม่ เขตอำเภอสันป่าตอง ได้ปู๋จาเล่มที่ 1 ใจ๋กลาง วัดเฮาเป๋นวัดเก่า มีเทิงพระเจ้าเก่าโบราณ เครื่องราชกุกภัณฑ์เก่า วิหารน้อยตั้งไว้ สัตตภัณฑ์ใหญ่ล้านนา ของเก่าโบราณนานา เจ้นแต่บรรพชนเจ้าเขิน ได้มาถาปนาตั้งเมืองตั๊ดตี้นี่ เล่มต่อมาเป็นชัยมังคละมหามงคล สุภาพสตรีอันเป็นพ่อเมือง เพราะว่าจะได้จุดหลั่นลงมาได้สะดวก ก็เลยขอท่าน สจ. จุดเล่มบนสูงๆ เหียก่อน ท่านวาสนาจะได้ต๋ามตังข้างได้ง่าย สุภาพสตรีใหญ่จะได้ขอแม่เมืองสันป่าตองนำทำการใดสำเร็จทุกอย่าง ขอท่านวาสนาบุญธรรมช่วย ท่านนายอำเภอสันป่าตองจะได้จุดเบื้องซ้าย โบราณเอาสุภาพบุรุษใส่ขันดอก เอาป้อจายตั้งเก๊าเสียก่อน ดังนั้นวันนี้ขอท่านแม่เมืองได้ปู๋จาเล่มถ้วนสองในนามของผู้นำใหญ่และประธานในพิธีวันนี้ ปู๋จาทุติยมหามงคล ดังนั้นวันนี้ท่านวาสนาบุญธรรมช่วย ท่านแม่เมืองสันป่าตองประธานในพิธี อธิษฐานจุดมงคลหน้าพระประธาน เล่มที่สาม ขอเรียนเชิญท่านนายกนิเวศน์ เสาแก้ว ท่านนายกเทศมนตรีตำบลบ้านกลาง ได้หื้อเกียรติปู๋จาเล่มที่สาม งามยิ่ง ทุกประการทุกสิ่งจะเรียบร้อย ขอเรียนเชิญท่านครับ ขอบคุณท่านนายอำเภอ ได้หื้อเกียรติปู๋จาสักการะมหามงคล เล่มต่อไปจะได้ขอเรียนเชิญท่านนายกเทียมทันปัญญา ท่านนายกองค์การบริหารส่วนตำบลต้ากาน เวียงท่ากาน จังหวัดเชียงใหม่ โบราณสถานใหญ่ เจิญท่านนายกเทียมทันปัญญา เจิญท่านครับ น้อมปู๋จาสักการะเบื้องหน้าพระพุทธปฏิมากร จากนั้นขอเรียนเชิญป้อกำนันสวัสดิ์ เรือนวิน ป้อกำนันตำบลบ้านกลาง ได้ปู๋จาเตียนเล่มถัดไป เจิญป้อกำนันครับ บัดนี้ป้อกำนันสวัสดิ์จะได้ปู๋จาสักการะเล่มถ้วนสี่ หื้อสว่างไสว จารีตฮีตเมืองเชียงใหม่ จะต้องจุดเทียนให้ครบ ต่อจากนี้ไปเชิญพ่อหลวงเกรียงไกร เตจ๊ะ พ่อหลวงบ้านกลาง หมู่ 6 ได้ปู๋จาเล่มถัดไป เจิญพ่อหลวงเกรียงไกรครับ ท่านนายกเทียมทันปัญญามาพอดี ชื่นใจวันนี้ ท่านนายอำเภอมาเป็นประธานให้ ท่าน สจ. มา ท่านนายกตึงต้ากาน ตึงบ้านกลางมา ป้อหลวงกำนันผู้ใหญ่บ้านครบถ้วน ท่านนายอำเภอบอกว่าชื่นใจ ผู้ใต้บังคับบัญชาเอาใจใส่พระศาสนามาเป็นหนึ่ง ท่านนายอำเภอวาสนา ท่านยกการพระศาสนาเมืองสันป่าตองเป็นหนึ่งให้รุ่งเรืองมาตลอด ต่อจากนี้ไปเจิญป้อหลวงธนพัฒน์ สิทธิเจริญ ป้อหลวงต้นแหนน้อย หมู่ 2 ต้นแหนน้อยก็เป็นเขิน ต้นแหนหลวงก็เป็นเขิน ป่าสักก็เป็นเขิน พิธีกรอาจารย์ก็เป็นเขินดอยสะเก็ด ลูกหลานป่าป้องหัวไฮ่ ป่าเขินเหมือนกันหมดอะ ซื้อหวยยัง ซื้อหวย 33 ออกยัง ออก 33 เนี่ย เขินบ้านเฮา มีอารยธรรมอู้กันมาแต่เดิมแล้ว ดังนั้นจะไปก็ว่าบ่ไปนะ เขินบ้านเฮาอู้กันอู้เรื่อง ดังนั้นบ้านเฮาเป็นเขินตึงหมดตึงมวล เป็นอารยธรรมที่หาได้ยาก เจ็ดเล่มสว่างไสวแล้ว ต่อจากนี้ไปจะได้ต๋ามเตียนธาตุตังสี่ เสริมบารมีครัวสืบชะต๋า สืบชะต๋าหลวงหลวงพ่อ เล่มที่ 1 ในการนี้ ขอเรียนเจิญป้อหลวงวิรัตน์ ประเสริฐศรี ป้อหลวงบ้านหนองแท่น หมู่ที่ 2 ต๋ามเตียนชะต๋าเล่มที่ 1 ปฐวีธาตุ คือว่าธาตุดิน บ้านหนองแท่น ป้อหลวงหนองแท่น ไปทางขวา ป้อหลวงเตียวง่าย เล่มที่ 2 เจิญป้อหลวงเกษม กันใจ ป้อหลวงหมู่ 9 ป้อหลวงป่าสัก วันนี้เป็นเจ้าภาพสถานที่ ดูแลท่านนายอำเภอ ดูแลหัวหน้าส่วนราชการทุกคน และกำนันผู้ใหญ่บ้าน ท่านนายก รองนายก ทุกตำบล ดูแลท่าน สจ. ดูแลสภาพี่น้อง บ่หื้อได้ขาดเน่อ ต่อจากนั้นป้อหลวงเกษมต๋ามอาโปธาตุ ธาตุน้ำ ต่อมาตังหลังจะได้เป็นเตโจธาตุไฟ เจิญป้อหลวงสุชาติ ศรีนวล ป้อหลวงบ้านต้ากาน เจิญป้อหลวงสุชาติครับ เรียกเปิ้นป้อพล ป้อพล เปิ้นเป๋นหัวหน้าลูกเวียงกาน ป้อพลเขาเป๋นบ้านยองตะก๋าน ดังวันนี้หื้อเกียรติมาร่วม บ่หื้อได้ละกั๋นเน่อ คนเฒ่าคนแก่ ป่าสัก โต่งเซี่ยว บ้านเหนือบ้านใต้ วันนี้เต็มศาลาบ่าศาลาลาย นั่งตังนอก บ่มีตี้นั่ง วันนี้คนหลายนะครับ ตุ๊ลุงพระครูวิจารณ์ภาวนากิจดีใจ๋ ศรัทธามาหลาย ต่อไปเจิญป้อหลวงวิชัย ตาคำ บ้านต๊องฝาย วาโยธาธาตุลม เจิญป้อหลวงวิชัยครับ วันนี้ป้อหลวงมานัก ต๋อนบ่ายได้ทราบว่าจะมีละครซอนึ่ง วันนี้มีมหรสพก๋านละเล่นเป๋นซอสมโภช เมื่อเจ๊านี้คือป้อครูสิงห์คำ แม่ครูแจ่มจันทร์ เปิ้นสมโภชไปก่อน ต๋อนบ่ายก็จะมีละครซอ จากนั้นจะได้จุดเตียนตี้ขันสาครน้ำพระพุทธมนต์ ด้านหน้าหลวงป้อท่านพระครูวิสุทธิธรรมานุสิทธิ์ ครูบาวัดตาสา เจิญป้อหลวงคงยุทธ เพ็งบุญแก้ว ป้อหลวงโต้งเซี่ยว หมู่ 3 ได้ปู๋จาเตียนน้ำมนต์เป๋นลำดับต่อไปครับ บัดนี้เข้ามาอาสน์สงฆ์ตังใต้ ป้อหลวงคงยุทธเลี้ยวซ้าย จะมีบาตรน้ำมนต์อยู่ตังซ้ายอาสน์สงฆ์ หน้าครูบาหลวงวัดตาสา พระครูวิสุทธิธรรมานุสิทธิ์ ครูบาเป๋นพระมหาเถระแห่งเมืองสันป่าตอง ป้อหลวงต๋ามเตียนแล้ว ขอป้อหลวงคงยุทธได้เกนขันน้ำมนต์ แล้วจากนั้นป้อหลวงคงยุทธไปเกนขันตั้งเหียกำนึ่ง ตี้หลวงป้อพระครูธรรมาภิรมย์ วัดวนารามน้ำบ่อหลวง ลูกหลานจะขอหลวงป้อวัดน้ำบ่อหลวง ได้ขึ้นขันตั้งหลวงต๋ามประเพณี เรียบร้อยแล้วนะครับเนอะ ได้เกนแล้ว บัดนี้จะได้ต๋ามเตียนสืบจะต๋าก้าคิงอายุมงคล ลูกหลานนิมนต์พระครูวิจารณ์พัฒนกิจ อันเป๋นเจ้าจะต๋า เป๋นสาธุเจ้าอาวาส จะได้ต๋ามเตียนจะต๋าก้าคิงสืบจะต๋าราศีอายุมงคล ขอตุ๊ลุงได้อยู่เป๋นร่มโพธิ์ใบใหญ่ เป๋นร่มไทรใบหนา ก๊ำศาสนานำศรัทธากิ๋นนำศรัทธาตาน ขอตุ๊ลุงได้อยู่กับศรัทธาปี้น้องบ้านป่าสักไปเมินๆ เคราะห์นามต๋ามไต่ เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว ก็จะดับไปเสี้ยงไปเสียแต่วันนี้ยามนี้ ได้เกนขันศีลหน้าหลวงป้อประธานสงฆ์แล้ว ธูปเตียนดอกไม้เป๋นเครื่องสักการะ ปู๋จาต่อพระรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสังฆเจ้าเป๋นเก๊าเป๋นประธาน จะได้นบน้อมกราบ สาธุชนกราบหนึ่ง กราบสอง กราบสาม Iminā sakkārena buddhaṃ abhipūjayāma. Iminā sakkārena dhammaṃ abhipūjayāma. Iminā sakkārena saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Āma bhante. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. บัดนี้เราได้ไหว้พระสมาทานเบญจศีลไปเป็นที่เรียบร้อย มีท่านวาสนาบุญธรรมช่วย ได้เป็นปฐมเก๊าเจ้าภาพ หัวหน้าส่วนราชการ ได้นำปู๋จาธูปเตียนดอกไม้ไหว้พระสมาทานศีลแล้ว ด้วยโบราณราชประเพณีของพระมหากษัตริย์ทุกพระองค์ พระมหากษัตริย์ทุกพระองค์นั้นจะดำรงพระองค์เป็นพุทธมามกะ ดำรงพระองค์เป็นเอกอัครพุทธศาสนูปถัมภก หย่อยกพระศาสนาให้จำเริญวัฒนาในราชอาณาจักรไทย ในการนี้จึงมีโบราณราชประเพณีในการพระราชทานตั้งและเลื่อนสมณศักดิ์ ถวายแก่คณะสงฆ์ทั่วราชอาณาจักรไทย การนี้มาจนถึงคณะสงฆ์ภาค 7 คณะสงฆ์เชียงใหม่ สันป่าตอง ตำบลบ้านกลาง และป่าสัก ถึงแก่ท่านพระครูวิจารณ์พัฒนกิจ ผู้เป็นพระมหาเถระแห่งเมืองสันป่าตอง การนี้จะเป็นการอ่านพระบรมราชโองการแห่งพระบาทสมเด็จพระเจ้าอยู่หัว ว่าด้วยเรื่องพระราชทานเลื่อนสมณศักดิ์ การบัดนี้จะเป็นการเปิดกรวยธูปเทียนแพ ถวายราชสักการะ เบื้องหน้าพระบรมฉายาลักษณ์ ขอได้เชิญท่านวาสนา บุญธรรมช่วย ท่านนายอำเภอสันป่าตอง จังหวัดเชียงใหม่ ให้เกียรติเทียบด้านหน้าพระบรมฉายาลักษณ์ พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว และถวายราชสักการะเป็นลำดับต่อไปครับ เชิญสาธุชนทุกท่านทั้งบนและล่างวิหาร ได้โปรดยืนขึ้นโดยพร้อมกัน ณ บัดนี้ครับ และจากนั้นเจ้าหน้าที่จะเป็นผู้เชิญประกาศพระบรมราชโองการสองท่านนะครับ เพื่อจะได้เทียบด้านหน้า และท่านนายอำเภอจะเป็นผู้อ่านพระบรมราชโองการในการนี้ เมื่ออ่านจบแล้ว พระสงฆ์ท่านนั้นจะเจริญชยมงคลคาถา จะมีการลั่นฆ้องจุดพลุเพื่อเป็นการสมโภชตามลำดับครับ ทุกท่านยังยืนอยู่นะครับ ตามธรรมเนียม เมื่ออ่านประกาศนี้เราทุกคนจะยืนอยู่ ด้วยพระบรมราชานุญาต เนื่องในโอกาสพระราชพิธีเฉลิมพระชนมพรรษา วันที่ 28 กรกฎาคม พุทธศักราช 2562 พระบาทสมเด็จพระปรเมนทรรามาธิบดีศรีสิน มหาวชิราลงกรณ พระวชิรเกล้าเจ้าอยู่หัว ทรงพระกรุณาโปรดพระราชทาน เลื่อนและตั้งสมณศักดิ์ ถวายแก่พระสงฆ์ที่บำเพ็ญคุณประโยชน์แก่ประเทศชาติ และพระพุทธศาสนา ตามบัญชีรายนาม พระครูสัญญาบัตร ผู้ดำรงตำแหน่งพระสังฆาธิการ บริหารกิจการคณะสงฆ์ ที่สมเด็จพระสังฆราชทรงพิจารณาวินิจฉัยแล้ว สมควรได้รับการเลื่อนชั้นพระสังฆาธิการ จึงให้เลื่อน พระครูวิจารณ์พัฒนกิจ บุญเลิศ วัดป่าสัก อำเภอสันป่าตอง จังหวัดเชียงใหม่ เป็นพระครูเจ้าอาวาสวัดราษฎร์ชั้นเอก ขอจงเจริญไพบูลย์ในพระพุทธศาสนาเทอญ ตั้งแต่วันที่ 28 กรกฎาคม พุทธศักราช 2562 สมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราช สกลมหาสังฆปริณายก ประธานกรรมการมหาเถรสมาคม Jayanto ขึ้นภูเขาไฟเนอะ mūle sakyānaṃ nandivaḍḍhano evaṃ เชิญทุกท่านนั่งลงพร้อมท่านประธานครับ เชิญน้องนั่งลงได้นะครับ Abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ สาธุ เป็นอุดมมงคล เป็นมหามงคลยิ่งแล้ว ต่อหลวงพ่อพระครูวิจารณ์พัฒนกิจ พระครูสัญญาบัตร เจ้าอาวาสวัดราษฎร์ชั้นเอก เจ้าอาวาสวัดป่าสัก การนี้ด้วยความเคารพในพระมหาเถระผู้ใหญ่ จะเป็นการถวายเครื่องสักการะต่อพระมหาเถระตามลำดับ อันดับแรกเกล้านิมนต์พระครูวิจารณ์พัฒนกิจ ถวายเครื่องสักการะต่อหลวงปู่พระครูธรรมาภิรมย์ ที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดวนารามน้ำบ่อหลวง เป็นลำดับต่อไปครับ ท่านพระครูวิจารณ์พัฒนกิจ ท่านเป็นพระมหาเถระแห่งบ้านเมืองสันป่าตอง เป็นตุ๊เจ้า เป็นตุ๊ลุงที่ใจดี ตนเมตตาแหมรูปหนึ่ง ดังนั้นพระครูวิจารณ์พัฒนกิจจึงเป็นที่ไหว้ที่สาของลูกศิษย์ลูกหา ถวายต่อหลวงปู่พระครูธรรมาภิรมย์ ผู้เป็นประธานสงฆ์มีอายุพรรษายุการสูงสุดแห่งคณะสงฆ์ทั้งปวง รูปที่สองจะถวายต่อหลวงพ่อท่านพระครูสถิตธรรมาภินันท์ รองเจ้าคณะอำเภอสันป่าตอง เจ้าอาวาสวัดอินทวิชัยแม่ข่อง ในการนี้ครับ จะถวายสองรูป ในนามเจ้าคณะผู้ปกครองด้านหน้า หลวงปู่พระครูธรรมาภิรมย์ เป็นที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ หลวงพ่อพระครูสถิตธรรมาภินันท์ ในนามของหลวงพ่อเจ้าคณะอำเภอสันป่าตอง ในนามหลวงพ่อรองเจ้าคณะอำเภอสันป่าตอง ในนามของพระสังฆาธิการเจ้าคณะผู้ปกครองในเมืองนี้ จะขอหลวงพ่อพระครูวิจารณ์พัฒนกิจเป็นผู้น้อมถวายต่อเจ้าคณะผู้ปกครองนะครับ งดงามด้วยศีลาจารวัตร หลวงพ่อพระครูวิจารณ์พัฒนกิจท่านมีความอ่อนน้อมถ่อมตน ได้น้อมกราบพระมหาเถระผู้ใหญ่แล้ว ตุ๊ลุงพระครูวิจารณ์พัฒนกิจจะได้เข้าสู่ซุ้มสืบชะตา วันนี้แม่กองบ้านต้งเสี้ยวอนุเคราะห์ว่าเอาไม้สังคำเน่อ มาแป๋งซุ้มสืบชะตาถวายหลวงพ่อ คืองดงาม วันนี้ไม้มังคละ ไม้ก๊ำแป๋ง ไม้สังคำ ก๊ำดวงชะตา ใส่ใบโจ้กใบหนุน ใบตองเต๊า ใบมังคละมงคล ใบนิยม ใบไม้ฮัก ใบไม้ขามตังมวล จื้อมังคละตังหลาย ตั้งขัวชะตาไว้สองหน้าพระเจ้ากลางวิหาร จะได้สมโภชสัญญาบัตรพัดยศ และสืบชะตาหลวงพระครูวิจารณ์พัฒนกิจ สืบชะตาวัดป่าสัก สืบชะตาพี่น้องศรัทธาบ้านเฮาจุหลังหอหลังเฮือน ฮ่มเย็นเป็นสุข เป็นลำดับไป ณ บัดนี้ Vipattipaṭibāhāya sabbasampattisiddhiyā sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Pharitvāna mettaṃ samettā bhadantā avikkhittacittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette, bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Namo buddhā sarannaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Namo me sabbabuddhānaṃ dvattiṃsavāraḷakkhaṇo taṇhaṅkaro mahāvīro medhaṅkaro mahāyaso saraṇaṅkaro lokahito dīpaṅkaro jutindharo koṇḍañño janapāmokkho maṅgalo purisāsabho sumano sumano dhīro revato rativaḍḍhano sobhito guṇasampanno anomadassī januttamo padumo lokapajjoto nārado varasārathī padumuttaro sattasāro sumedho aggapuggalo sujāto sabbalokaggo piyadassī narāsabho atthadassī kāruṇiko dhammadassī tamonudo siddhattho asamo loke tisso ca vadataṃ varo phusso ca pavaro buddho vipassī ca anūpamo sikhī sabbahetu satthā vessabhū sukhadāyako kakusandho satthavāho koṇāgamano raṇañjaho kassapo sirisampanno gotamo sakyapuṅgavo. Aṭṭhavīsati saṅkhātā ime buddhā mahiddhikā karuṇāguṇasampannā sabbalokāvibhūjitā. Ete dasabalā buddhā uttamā puggalā, tepi saṅghaguṇā āsuṃ bhetiye amataṃ padaṃ. Ete buddhā atītā ca maṅgalā honti sabbadā. Aṭṭhavīsatime buddhe ahaṃ vandāmi sabbadā. Tesaṃ ñāṇena sīlena khantimettābalena ca tepi no anurakkhantu ārogyena sukhena ca. Aṭṭhavīsatime buddhe yo naro saraṇaṃ gato kappati sattasahassāni duggatiṃ so na gacchati. Aṭṭhavīsati buddhaparittaṃ. Sāsanassa ca lokassa vuḍḍhī bhavatu sabbadā. Sāsanampi ca lokañca devā rakkhantu sabbadā. Saddhiṃ hontu sukhī sabbe parivārehi attano anīghā sumanā hontu saha sabbehi ñātibhi. Rājato vā corato vā manussato vā amanussato vā aggito vā udakato vā pisācato vā khāṇukato vā kaṇṭakato vā nakkhattato vā janapadarogato vā asaddhammato vā asandiṭṭhito vā asappurisato vā caṇḍahatthi-assa-miga-goṇa-kukkura-ahi-vicchika-maṇisappa-dīpi-accha-taraccha-sūkara-mahiṃsa yakkha-rakkhasādīhi nānābhayato vā nānārogato vā nānāupaddavato vā ārakkhaṃ gaṇhantu. Paṇidhānato paṭṭhāya tathāgatassa Yo dasarūpapārami, yo dasaparamatthapārami, yo pañca mahāpariccāge tisso cariyā pacchimabhave gantiṃ jātiṃ abhinikkhamanaṃ padhānacariyaṃ bodhipallaṅke māravijayaṃ sabbaññutañāṇappaṭivedhaṃ nava lokuttaradhammeti sabbepime buddhaguṇe āvajjitvā Vesāliyā tīsu pākārantaresu tiyāmarattiṃ parittaṃ karonto āyasmā Ānandatthero viya kāruññacittaṃ upaṭṭhapetvā koṭisatasahassesu cakkavāḷesu devatā yassāṇaṃ paṭiggaṇhanti yañca Vesāliyaṃ pure rogāmanussadubbhikkhasambhūtantividhaṃ bhayaṃ khippamantaradhāpesi parittaṃ bhaṇāma he. Asevanā ca bālānaṃ paṇḍitānañca sevanā pūjā ca pūjanīyānaṃ etammaṅgalamuttamaṃ. Paṭirūpadesavāso ca pubbe ca katapuññatā attasammāpaṇidhi ca etammaṅgalamuttamaṃ. Bāhusaccañca sippañca vinayo ca susikkhito subhāsitā ca yā vācā etammaṅgalamuttamaṃ. Mātāpitu upaṭṭhānaṃ puttadārassa saṅgaho anākulā ca kammantā etammaṅgalamuttamaṃ. Dānañca dhammacariyā ca ñātakānañca saṅgaho anavajjāni kammāni etammaṅgalamuttamaṃ. Āratī viratī pāpā majjapānā ca saññamo appamādo ca dhammesu etammaṅgalamuttamaṃ. Gāravo ca nivāto ca santuṭṭhī ca kataññutā kālena dhammassavanaṃ etammaṅgalamuttamaṃ. Khantī ca sovacassatā samaṇānañca dassanaṃ kālena dhammasākacchā etammaṅgalamuttamaṃ. Tapo ca brahmacariyañca ariyasaccāna dassanaṃ nibbānasacchikiriyā ca etammaṅgalamuttamaṃ. Phuṭṭhassa lokadhammehi cittaṃ yassa na kampati asokaṃ virajaṃ khemaṃ etammaṅgalamuttamaṃ. Etādisāni katvāna sabbatthamaparājitā sabbattha sotthiṃ gacchanti tantesaṃ maṅgalamuttamanti. Mahāmaṅgalasuttaṃ. Yaṅkiñci vittaṃ idha vā huraṃ vā saggesu vā yaṃ ratanaṃ paṇītaṃ na no samaṃ atthi tathāgatena idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ yadajjhagā sakyamunī samāhito na tena dhammena samatthi kiñci idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ samādhimānantarikaññamāhu samādhinā tena samo na vijjati idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā cattāri etāni yugāni honti te dakkhiṇeyyā sugatassa sāvakā etesu dinnāni mahapphalāni idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena nikkāmino gotamasāsanamhi te pattipattā amataṃ vigayha laddhā mudhā nibbutiṃ bhuñjamānā idampi saṅghe ratanaṃ patiṭṭhitaṃ etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ virattacittāyatike bhavasmiṃ te khīṇabījā avirūḷhichandā nibbanti dhīrā yathāyampadīpo. Idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Appamāṇo buddho appamāṇo dhammo appamāṇo saṅgho pamāṇavantāni sirīsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā katā me rakkhā katā me parittā paṭikkamantu bhūtāni sohaṃ namo bhagavato namo sattannaṃ sammāsambuddhānanti. Atthi loke sīlaṃ guṇo saccaṃ soceyyanuddayā tena saccena kāhāmi saccakiriyamanuttaraṃ. Āvajjitvā dhammabalaṃ saritvā pubbake jine saccabalamavassāya saccakiriyamakāsahaṃ. Santi pakkhā apattanā santi pādā avañcanā mātā pitā ca nikkhantā jātaveda paṭikkama. Saha sacce kate mayhaṃ mahāpajjalito sikhī vajjesi soḷasa karīsāni udakaṃ patvā yathā sikhī. Saccena me samo natthi esā me saccapāramīti. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Evaṃ buddhaṃ sarantānaṃ dhammaṃ saṅghañca bhikkhavo, bhayaṃ vā chambhitattaṃ vā lomahaṃso vā so na hessatīti. Sadā sukhena rakkhantu buddhā santikarā tuvaṃ, tehi tvaṃ rakkhito santo sabbahīnā ca sabbarogā vinimutto sabbasantāpavajjito sabbaveramatikkanto nibbuto ca tuvaṃ bhava. Sabbītiyo vivajjantu sabbarogo vinassatu, mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. Buddhapūjā. Saṅkhāto dhammānaṃ vicayo tathā viriyaṃ pīti passaddhi bojjhaṅgā ca tathāpare samādhupekkhabojjhaṅgā sattete sabbadassinā muditā saṅkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Yaṃ dunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yaṃ dunnimittaṃ avamaṅgalañca yo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yaṃ dunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Bāhuṃ sahassamabhinimmitasāvudhantaṃ grīmekhalaṃ uditaghorasasenamāraṃ dānādidhammavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ ghorampanāḷavakamakkhamathaddhayakkhaṃ khantīsudantavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇāgadena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Maṅgalakāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā sambodhimuttamaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ Jayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā. Katvāna labhantatthe padakkhiṇe. Te atthaladdhā sukhitā viruḷhā buddhasāsane arogā hotha saha sabbehi ñātibhi. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ hitaṃ devamanussānaṃ buddhatejena sotthinā nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ dhammatejena sotthinā nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā nassantupaddavā rogā vūpasamentu te. Guṇāgavijayo anuttaro sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājadaṇḍe amanussehi pāvake byagghe nāge vise bhūte akālamaraṇena ca sabbasmā maraṇā mutto ṭhapetvā kālamāritaṃ tasseva ānubhāvena hotu devo suddhasīlaṃ samādāya dhammaṃ sucaritaṃ care tasseva ānubhāvena hotu devo sukhī sadā. Likkhitaṃ cintitaṃ pūjaṃ dhāraṇaṃ vācanaṃ garuṃ paresaṃ desanaṃ sutvā tassa āyu pavaḍḍhati. Indā jātā devā jātā brahmā jātā mahābrahmā jātā isi jātā mahāisi jātā muni jātā mahāmuni jātā purisā jātā mahāpurisā jātā cakkavatti jātā mahācakkavatti jātā buddhā jātā paccekabuddhā jātā arahantā jātā sabbasiddhivijjādharānaṃ jātā sabbalokācariyānaṃ jātā sabbalokādhipatiyānaṃ jātā etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. Namo buddhassa, namo dhammassa, namo saṅghassa, jayasiddhaṃ hotu hotu svāhāya. Indā jātā devā brahmā jātā mahābrahmā jātā isi jātā mahāisi jātā muni jātā mahāmuni purisā jātā mahāpurisā jātā cakkavatti jātā mahācakkavatti jātā buddhā jātā paccekabuddhā jātā arahantā jātā sabbasiddhivijjādharānaṃ jātā sabbalokācariyānaṃ jātā sabbalokādhipatiyānaṃ jātā etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. Namo buddhassa, namo dhammassa, namo saṅghassa, jayasiddhaṃ hotu hotu svāhāya. Indā jātā devā jātā brahmā jātā mahābrahmā jātā isi jātā mahāisi jātā muni jātā mahāmuni sakyamuni yattha purisaññattha mahāpurisaññattha cakkavatti yattha mahācakkavatti yattha buddhaññattha paccekabuddhaññattha arahantaññattha sabbasiddhivijjādharānaṃ yattha sabbalokācariyānaṃ yattha sabbalokādhipatiñāṇaṃ yattha etena saccavajjena tuyhaṃ suvatthi hotu tuyhaṃ svāhāya. Namo buddhassa, namo dhammassa, namo saṅghassa, jayasiddhaṃ kuru kuru svāhāya. Dukkhappattā ca niddukkhā, bhayappattā ca nibbhayā, sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya, sīlaṃ rakkhantu sabbadā, bhāvanābhiratā hontu, gacchantu devatāgatā. Sabbe buddhā balappattā paccekānañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Sukho buddhānaṃ uppādo, sukhā saddhammadesanā, sukhā saṅghassa sāmaggī, samaggānaṃ tapo sukho. Khattiyo seṭṭho janetasmiṃ ye gottapaṭisārino, vijjācaraṇasampanno so seṭṭho devamānuse. Divā tapati ādicco, rattimābhāti candimā, sannaddho khattiyo tapati, jhāyī tapati brāhmaṇo. Brahmahorattaṃ buddho tapati tejasā. Lokayāparaparā passantutti, paramaṃ dhanaṃ vissāsā, paramaṃ ñāti nibbānaṃ, paramaṃ sukhaṃ. Sādhu, sādhu, sādhu. ศรัทธาม้วนด้ายสายสิญจน์กลับขึ้นที่เดิม อย่าเพิ่งดึงเตื้อนะครับเน้อ รอวันตาน้อยแล้วหมด เฮาค่อยดึง สำหรับมัดมือ ตอนนี้เฮาม้วนไว้อย่างเก่า จะได้เป็นระเบียบเรียบร้อย บัดนี้หลวงพ่อท่านพระครูธรรมาภิรมย์ หลวงพ่อท่านพระครูสถิตธรรมาภินันท์ ได้นำคณะสงฆ์ทั้งปวงเจริญพุทธมนต์สมโภชสัญญาบัตรพัดยศ พระครูสัญญาบัตรเจ้าอาวาสวัดราษฎร์ชั้นเอก พระครูวิจารณ์พัฒนกิจวัดป่าสักตนเมตตา และได้สืบชะตาหลวงถวายตุ๊ลุงพระครูวิจารณ์พัฒนกิจเป็นที่เรียบร้อยแล้ว เกล้านิมนต์ท่านพระครูวิจารณ์พัฒนกิจเข้ารับการผูกข้อมือจากหลวงปู่พระครูธรรมาภิรมย์ จากหลวงพ่อพระครูสถิตธรรมาภินันท์ ครูบาฟั่นวัดก่อโจ้ และพระครูสิริวุฒิกรวัดโรงวัวน้ำบ่อหลวงสี่รูป ในระหว่างนี้เจ้าหน้าที่จะได้โยงขันสุมาควตาน จะได้กล่าวสุมาควตานโอกาสเวรตามตามอริยสัพปุริสะเจ้า ประเพณีบ้านเฮาป่าสักบ้านเขินสืบไป Idaṃ no sabbavatthu pujupakaranavisesatanaṃ varaṃ dakkhiṇeyyaṃ kāyadvāre vacīdvāre manodvāre sañcicca pamādena vā asañcicca pamādena vā kāyakammena vā vacīkammena vā manokammena vā atītadosaṃ paccuppannadosaṃ anāgatadosaṃ sabbaṃ dosaṃ khamantu no. Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimāgaceva anantañāṇo yo lokuttamo taṃ paṇamāmi buddhaṃ taṃ paṇamāmi dhammaṃ taṃ paṇamāmi saṅghaṃ. Suṇantu bhonto devasaṅghayo. ดูรา ฟังรา ฟังรา เตปกา นานามวลหมู่ อันสถิตอยู่กู่วิมาน จุ่งจักฟังเสียงสารกล่าวอู้ อันข้าจักเป่าประวัติกล่าวของต้านตังเตวดาตนอันรักษา คันธสันดานศรัทธาอยู่ผู้รักษากู่หอเรือน รักษาปีเดือนวันยาม ตังเตวดาตนอันรักษาไร่นากามเขต ประเทศบ้านเมืองเมืองฝ่าย รักษาเจนบ้านเจนเมือง ตังพรหมเตวดา รุกขเตวดา อากาสเตวดา ปัพพตา เตวดา รุกขจาติ ไสสาลี ตุหาวกมณี เมขลา เจิญเตวดาตินเตน น้อมเนวเนตรโมทนา ตังพระยาอินตา ผู้บ้านตนองค์คานฟ้าเฟือง ตังท้าวเจืองคุณพรหม จตุโลกบาลตังสี่ ยักขียักขาตนมีฤทธานุภาพ ตังกุมพันธาไพรี ตังนางนาฏไพรแม่ธรณี สรีกุตตาอำมาตย์ ตนจำบุญและตนจำบาป ตนจำน้ำยาหมายตา ตังพระยามารตนใจหา หาหาว เทพเทพเต้าไปบนหนอากาศ ไปใต้ราชธรณี เตวดา อันรักษาวัดป่าสักบ้านเขิน เมืองสันป่าตอง ไตเวียงเจียงใหม่ สันธานตัดที่นี่เป็นเก้าก็ขอ อัญเจิญมวลหมู่เจ้าเข้ามาสู่โมทนาทาน ซึ่งวัตถุกิริยา เจ้าสมณะศรัทธาและมูลศรัทธาผู้ข้าทั้งหลาย จะได้หื้อทานในทีฆากาละปัจจุบันยามนี้ นั้นจุ่งจะมีเตียงแท้ดีดี สาธุ สาธุ โอกาสะ สิริวิสุทธมกุฏปวโรโสตอุดม พระบรมพุทธาธิไทยรัตนพันแก้ว พระแก้วเจ้าทั้งสามประการ ยังคลี่บานงามสะเทืองเรืองเลือก เพื่อคือศรัทธาผู้ข้าทั้งหลายได้บำเพ็ญทานบารมี ศีลบารมีไว้เป็นยอด ขอไว้กับตนกับตัว ก็คือขุ่นมัวใบบอดตลอดในสองทรัตนา ยังโลกิยะและโลกุตตระมัคคะผละนิพพานไปหน้า อันจะในวันนี้ ก็หากเป็นวันดี ทิฏฐิจยมังคละอันผาเสริฐดีงามล้ำเลิศ ยิ่งกว่าวันและยามทั้งหลาย วันเพ็ญก็หมดใส วันไตก็หมดปอด นักขัตฤกษ์ก็มาได้จอมยอด มหาทานังพระพุทธังก็มา นั่งเหนือแท่นแก้วผาแป้แล้ว ผู้มาลังทั้งหลายหลาย ก็มาในวันยามนี้ เป็นวันเดือนเก้าเหนือแรมได้ 11 ค่ำ ค่ำว่าเป็นวันอังคารที่ 2 เดือนกรกฎาคม ศาสนาพระสมณโคดมได้ 2567 ปี ได้มาจุจอดรอดเถิงเติงแก่เจ้ามหา เจ้าอาวาสวัดป่าสัก อันได้รับพระมหากรุณาธิคุณจากพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 10 แห่งพระบรมราชจักรีวงศ์ ผู้ทรงพระคุณอันผาเสริฐ ได้ทรงพระกรุณาโปรดพระราชทานเลื่อนสมณศักดิ์เป็นพระครูสัญญาบัตร เจ้าอาวาสวัดราษฎร์ชั้นเอกในราชทินนามเดิม พร้อมด้วยกันทั้งพระภิกขุจุตนสามเณรจุองค์ ผลแห่งหอมไปนอ หมายนี้ท่านวาสนาบุญธรรมช่วย ท่านนายอำเภอสันป่าตอง ท่าน สจ. นายกเทศมนตรี กำนันผู้ใหญ่บ้าน และท่านประธานสมาชิกสภาเทศบาล พร้อมด้วยแก่วัดแก่บ้าน ล่ามวัด เลขวัด อาจารย์วัด ไวยาวัจกรวัด ศรัทธาตี๋นจอมฮองวัดป่าสัก จุหลังหอหลังเฮือน ต่างคนก็ต่างเป็นตน และเป็นประธานมากระทำการมังคลกรรมสมโภชฉลองสืบชะตา และสมโภชสัญญาบัตรพัดยศ สืบชะตาหลวงถวายพระครูวิจารณ์พัฒนกิจ บัดนี้ก็เป็นที่ปริโยสารบัวละมวลพร้อมควรแล้ว ศรัทธาทั้งหลายก็มีใจผ่องแผ้วสำราญ จะได้ปากันกึ๊ดกินกึ๊ดตาน ตามโบราณจารีต ตามอดีตประเวณี จึงได้น้อมนำมายังมีมัทธุบุปผาราจาดวงดอก ข้าวตอกดอกไม้และลำเตียน ไตรยวัตถุตาน ภัตตาหารหลายสิ่ง อันเป็นอาหารรสยิ่งพร้อมทุกสิ่ง ทานัง สะปะริวารัง พร่ำพร้อม มาตั้งไว้สองหน้าแห่งพระแก้วเจ้าทั้งสามประการ ขอพระแก้วเจ้าทั้งสาม จุ่งมีธรรมเมตตาไหวนาปฏิกหะ รับเอายังวัตถุยิ่งสิ่งของตาน ภัตตาหารและสหบริวารตานทั้งมวลฝูงนี้ เพื่อเมื่อแล้วเสียยังกรรมกรรมผาถนา สมิชชันตุ จุ่งได้ปันอุดมสมสารวุฒิ จุเนื่องจุประการ บุญกินบุญตานมีมาก หากได้กระทำแล้ว จะได้อุทิศฝากไปหาเทวบุตรและเทวดาตนรักษาวัดวาอาวาสพุทธศาสนัง ปัสสะตัตตินี เป็นเก๊าเทวดาเจ้าอันอยู่เฝ้ารักษากายาเนื้อตนตัว อันไปก่อนหน้าและตามหลังพระภูมิเจ้าตี้แม่พระธรณี สารีปุตตะอำมาตย์ ตนจำบุญและตนจำบาป ตนจำน้ำหยาดหมายตามอินตาพรหมยมราช ครุฑนาคน้ำปรมัยไอสวนแม่ธรณีเจ้าตี้เจ้าทาน ท้าวจตุโลกบาลสี่องค์คานจอมเจื้องเอา ขออัญเจิญมวลหมู่เจ้าเข้ามาสู่โมทนาทาน บ่เต้าแต่นั้น ได้กระทำการสืบโหราชะตา ตั้งไม้ค้ำสาลีหมากเลียงภูบุรี พร้าวตาลกล้วยอ้อย จ้อน้อยตุงใจ วัดแบกไกวไปมา ยอดใหญ่เลื่อเรืองงาม จะได้อุทิศภายแผ่ไปเถิงแก่พญาอัฏฐปาปะเคราะห์เจ้าทั้งแปด อันเตียวพัดแวดไปมาในทวารศ 12 ราศี มีพระอาทิตย์จันทร์อังคารพุธพฤหัสศุกร์เสาร์ ราหูเกตุนพคราชทั้งเก้า นักขัตฤกษ์เจ้า 27 ตัว แม้นว่าตัวใดตัวหนึ่งหากเสด็จมาถูกต้องปองลัคนะชะตา จั้นต้นจั้นกลางจั้นปลาย แม้นว่ามาโขงมาแลลัคนะชะตา แห่งพระครูวิจารณ์พัฒนกิจและศรัทธาทั้งหลาย ขอให้ได้มาเปิดโปงเสียยังอุปัทวะกังวลอนตราย เพื่อได้กลับกลายเป็นโสมะ หากตัวใดเป็นโสมะแล้ว จุ่งนำมายังโจคดี โจ โชติเดือน โชติวัน โชติยาม อายุปี อายุเดือน อายุวัน อายุยาม เพื่อท่านพระครูมีวรรณะงามผ่องแผ้ว ได้ป๊นเสียจากโรคาพยาธิ ตังหลายตังมวล นับแต่นี้ไปเมื่อหน้า ด้วยเตจะบารมีพระรัตนแก้วเจ้า เพื่อได้มาปกห่มเกล้ารักษาพระครูวิจารณ์พัฒนกิจเป็นเก๊า กับตังศรัทธาเราเจ้าข้าตังหลาย เพื่อได้อยู่ดีสบาย มีอายุ เพื่อมีอายุมั่นยืนยาว ได้ 120 ขวบเข้าพระวรรษา วรรณะให้มีผิวพรรณวรรณะประการ ผุดผ่องใสงาม ตังภายในและภายนอก สุขะ เพื่อมีสุขภาพร่างกายและจิตใจสมบูรณ์แข็งแรง พละ เพื่อมีกำลังอุดหนุนเติมแท่ง อย่าได้เหี่ยวแห้ง จุเยื่องจุประการ ขอท่านพระครูได้อยู่นำศรัทธาจิต นำศรัทธาตาน ก้ำวัดป่าสัก ให้เจริญวัฒนาไปยิ่งโยง ไปใจใจกระทำการสิ่งใด คือสมใจใฝ่หา อย่าได้เจ็บ อย่าได้ไข้ อย่าได้ไข้ อย่าได้หนาว ได้เป็นที่ปิยมนา ประสังสาแก่คนและเทวดาตังหลาย ไปพระลาภต่อเต้า เสี้ยงจิรทิฏฐิกาลยืนยาวนาน นั้นจงจะมีวิรุฬหะมันแก่นไปไปนา ก้ำวัดป่าสักได้อยู่ดีดีคา ไปพระลาภต่อเต้า 120 ขวบเข้าพระวรรษา นั้นจงจะมีเตี้ยงแท้ดีหลี Namo visuddhāti bhave kāyaṃ buddhaṃ dhammaṃ saṅghaṃ kāyena vācā sabbaṃ dosaṃ khamantu no. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Imāni mayaṃ bhante bhattāni saparivārāni bhikkhusaṅghassa oṇojayāma. Sādhu no bhante bhikkhusaṅgho imāni bhattāni saparivārāni paṭiggaṇhātu amhākaṃ dīgharattaṃ hitāya sukhāya. ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร กับทั้งของบริวารทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับภัตตาหาร กับทั้งของบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ พระสงฆ์เมตตาอนุโมทนาสาธุการแล้ว ต่อจากนี้ไปจะได้เป็นการประเคนถวายเครื่องไทยทานนะครับเด้อ การพระพุทธเก้านิมนต์ ท่านพระครูวิจารณ์พัฒนกิจ เจ้าอาวาสวัดป่าสัก อันเป็นปฐมเก๊ามหาสมณศรัทธาเจ้าภาพ ยอถวายเป็นพุทธบูชาที่แท่นแก้วพระเจ้า ขอนิมนต์หลวงพ่อครับ ต่อจากนี้ไปจะขอผู้แทนข้าราชการสี่ท่าน ถวายที่เจ้าคณะผู้ปกครองสี่รูปที่นั่งอธิษฐานจิตรอบซุ้มสืบชะตา รูปที่หนึ่งที่หลวงพ่อพระครูธรรมาภิรมย์ เชิญท่านวาสนาบุญธรรมช่วย ท่านนายอำเภอสันป่าตอง ที่หลวงพ่อวัดน้ำบ่อหลวงครับ ต่อไปเจิญท่าน สจ.นพดล ไซมูล ตี้หลวงพ่อพระครูสถิตธรรมาภินันท์ รองเจ้าคณะอำเภอสันป่าตอง วัดอินทวิชัยแม่ขอบ ตี้ครูบาเจ้าคำฟั่น วัดก่อโจ้ เจิญท่านนายกนิเวศ เสาแก้ว ท่านนายกเทศมนตรีตำบลบ้านกลาง และตี้ท่านพระครูสิริวุฒิกร วัดโรงวัวน้ำบ่อหลวง เจิญท่านกำนันสวัสดิ์ เรือนวิน ท่านกำนันตำบลบ้านกลาง สี่ท่านเป็นผู้แทนหัวหน้าส่วนราชการทั้งหมดนะครับ จากนั้นจะเจิญเจ้าศรัทธาตี้ฮับเป๋นเจ้าภาพยอดตานถวายสงฆ์ จะอ่านชื่อไปเรื่อยๆ นะครับเนอะ คนใดได้ยินชื่อก่อนหื้อลุกมาก่อนเลยนะครับ ได้ยินชื่อนั้นลุกเลย ก็เลยเจ้าหน้าที่เปิ้นจะจัดเข้าเกณฑ์ จะตั้งเก๊าอาสน์ตังเหนือ เต่งเหนือแล้วมากลาง กลางแล้วมาใต้ ใต้แล้วไปหน้ามุก ได้ยินก่อนถึง ก่อนเกณฑ์ ก่อนเกณฑ์แล้วปิ๊กไปนั่ง ดังต่อไปนี้ คุณพ่อบุญมา แม่สุพัฒน์ มูลวงศ์ แม่กองแก้ว เปงจันทร์ แม่บุญศรี จันทร์ชัย คุณกิตติน คุณนงรักษ์ รัตนกุล ขึ้นมาเน้อ คุณบุญศรี คุณบุญนิสา แสนคำดี พ่อนิรันดร์ อันตา แม่นิดประภา วงศ์แก้ว พ่อดำรง แม่ราพร แสงตุ้ย แม่ราวัณ พ่อดำรง แม่ราวัณ แสงตุ้ย ด็อกเตอร์ศรีไพร จันทร์เขียว แม่จันทร์เป็ง จันทร์เขียว ศรัทธาหมวด 5 ป่าสัก หนึ่งชุด ส่งตัวแทนหมวด 5 ขึ้นมา แม่วรรณา จันทร์ชัย คุณบัญชา คำมาสาร ครอบครัวแม่โสม แม่เตียมตา คุณธันวรัตน์ มอยคำ คุณอเนก คุณฝอยทอง จันทร์ชัย ขึ้นมาเลยนะครับ พ่อหลวงเกษม กันใจ พ่อหลวงบ้านเฮา พ่อทองสุข แม่จันทร์ฟอง ศรีปัญญา คุณวัชรชัย คุณสุพรรณี ศรีปัญญา พ่ออุดม แม่เทียมวัน พุทธวงศ์ แม่ศรีวัน คุณพิพัฒน์ สมตุล กองทุนประปาหมู่บ้าน ตานหนึ่งชุด กรรมการขึ้นมาคนหนึ่ง เงินล้านหมู่บ้านแหมหนึ่งชุด โรงน้ำดื่มหมู่บ้านแหมหนึ่งชุด ป้อมานิต แม่วิไล สิงห์คำ คุณสุภกิจ คุณภกามาศ แสนศรี คุณกิติพงศ์ คุณมนตรี คุณกรกนก วงศ์พาณิชย์ แม่อำนวย โพธิ ป้อคำตัน แม่ขันแก้ว โกศคำ คุณจันทร์ คุณลาวัณ ใจสวน คุณประภัยพันธ์ ด้วงปุระ ป้อสนั่น แม่วันเพ็ญ มณีชัย ป้ออุดม แม่บัวบาน คำอ้าย แม่แสงเดือน จันทร์ชัย แม่บัวตอง หนักติ๊บ คุณสุรเชษฐ์ คุณสายทอง อินไผ่ ป้ออุดม แม่ธนกร คำอ้าย คุณเพชรลดา ดวงสะเก็ด คุณแม่ฟองคำ คุณทัศนี คุณเกษม ปาลีกุย แม่กองคำ แม่กองคำ บุญเจเจริญ แม่ปุ๊ด จันทร์ชัย คุณสมพร แม่จันทร์เพ็ญ กองบุญมา ป้ออินทร แม่เทพิน คำพีระ แม่ขันแก้ว คุณบุญเรือง อุ่นเรือน คุณมงคล คุณคำบาน ชมพูคำ คุณประสิทธิ์ คุณยุพิน ทิพย์แก้ว ป้อนวล แม่สุนทร เรืองรัตน์ แม่ขันแก้ว ใส่แก้ว แม่วิไลวรรณ สมณะ จ่าสิบตรีวิสิน จ่าสิบตรีวิสิน เนยทอง ป้อหลวงบุญทวี ตาขา แม่บุญมา แสนสุวรรณ คุณธนวัฒน์ แสนคำดี คุณผู้ชม คุณนพมาศ ช่วงชู คุณวิโรจน์ คุณวิมล จันทร์ชัย คุณกำพล คุณอาภรณ์ รัตนกูล คุณแม่แก้ว คุณแม่กัลยา แม่จินดา เจริญยศ คุณนพรัตน์ คุณเกษณี คำซาว ครอบครัว คุณกิติยา สิริมโน ฮับเป๋นเจ้าภาพ อยู่เก้าชุดมงคลด้วยกันนะครับ ขอบคุณคุณกิติยา สิริมโน คุณสมศักดิ์ คุณขันคำ สิทธิชัย คุณพัชรินทร์ คุณวิไล ปัญญาหาร คุณสุรวุฒิ คุณปราณี พันโสภณ สท.สุแก้ว คุณธีรนันท์ สุวรรณ คุณสุพันธ์ คุณจันทร์แก้ว ไวยพัฒน์ คุณเจริญ คุณศรีไว คุณสังวาลย์ วงศ์อนันต์ คุณธัญรัตน์ กองคำ กลุ่มฮักเทศบาลบ้านกลาง ป้อพล คุณทองอินทร์ คุณฟองคำ คุณศรีนวล คุณยุพิน พุทธิมา สองสำรับ ป้อมานพ อุตเสน ป้อมานพ อุตเสน คุณพรธนา วงศ์พาณิชย์ หอพักกัลยากร แม่เฮียะ หางดง คุณอภิรักษ์ คุณพันนี ชัยศรีหา คุณนิคม คุณกิ่งดาว คุณวิไล สิรินวล คุณอุดม คุณจันทร์ศรี แสนอ้าย ป้อดวงคำ แม่หอมนวล ใจจันทร์ แม่บัวถา เรืองรัตน์ คุณจินดา อินตา ป้ออุดม แม่เครือวัน พรอ้าย แม่นวล ชัยวงศ์ คุณสุแก้ว คุณอำพร อินตะแก้ว สท.มานิต นางพรศรี กันทิยะ ป้อจำนง แม่เพ็ญศรี ภูธรใจ ร้านนอนนาฬิกา คุณกิตติชัย ศรีปัญญา คุณจิรประภา ถาวร คุณธนา คุณพิมพันธ์ คุณนัทนิชา อินสุยะ เจ้าศรัทธายอดตาน สังฆทาน ถวายสงฆ์ อันได้กล่าวชื่อไปแล้วนั้น เกณฑ์ถวายเลย เกณฑ์ที่ครูบาฟั่น เกณฑ์เลยครับ เกณฑ์เลย สาธุ อ้าว อ้าว ใผบ่ได้เกณฑ์เข้ามาเพชร อาจารย์สยันปัดมาตี้พิธีกร อาจารย์ก็จะมาได้มอบปฏิกร ใผบ่ได้เกณฑ์เข้ามาในแหมนะครับ หน้ามุกครบหรือยัง พระครูสังฆรักษ์พิมวัฒน์ หน้ามุกครบหรือยังครับ ครบแล้วเนาะ แม่มาเฮ็ด มาเฮ็ด ปิ๊งมาเฮ็ด ปิ๊งมาเฮ็ดเลย เจ้าภาพ อ๋อ ได้ ได้ แม่มาถ่ายรูปคือหลาน หลานจะถ่ายรูป แม่มาถ่ายดิ บุญเป็นกุศล เอาวางนี่เลย เอาวางนี่เลย อ้าว สาธุ เรียบร้อย เจ้า อ้าว เข้าไปเห็น อ้าว ใผบ่ได้เกณฑ์เตื้อ ตกหล่นมีก่อ เจ้าภาพสังฆทานที่ตกหล่น อันนี้เก้าชุดเนาะ คือมันได้เก้าชุดเด้อ ของคุณกิตติยา มันเป็นเจ้าภาพเก้าชุดใหญ่ ไล่คือมันได้ครบเก้าชุด เก้าชุดเลย คุณกิตติยาถ่ายรูปเนี่ย เขาก็จะได้บันทึกภาพ ได้เจ้าศรัทธาอยู่เก้าชุดใหญ่นะครับ ขอบคุณเจ้าภาพที่ได้รับเป็นเจ้าภาพปัจจัย เจ้าภาพสังฆทาน ใครตกหล่นตี้บ่ได้ยินจื้อ พิธีกรอ่านโวยไปกา ก็ว่าอ่านตกหล่นจื้อแม่บ่ได้ยิน ใผบ่ได้เกณฑ์แต่ขึ้นมาตังบนนะครับเนอะ หรือว่าบ่ได้ยินจื้อ หรือว่าฮับแล้วจื้อมีก็ฮู้ตั๋วเอาเนาะ ขึ้นมาเกณฑ์ได้เลยนะครับ บ่หื้อมันตกหล่นของใผนะครับเนอะ ตี้อยู่ตังลุ่มบ้านป่าสักเฮา ขึ้นมาตังบนหื้อครบๆ ใผบ่ได้เกณฑ์ขึ้นมาบนวิหารนะครับ ถ้าเกณฑ์แล้วก็โมทนายินดีสาธุ ขอบคุณในน้ำใจ มีงานครั้งใดเจิญฮับเป็นเจ้าภาพทุกงานเลยเนอะ เจ้าภาพบ้านเฮามีหลายนะครับ ครบแล้วนะครับ ขอบคุณครับ ต่อจากนี้ไปเกล้านิมนต์หลวงปู่ท่านพระครูธรรมาภิรมย์ ที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ วัดวนารามน้ำบ่อหลวง นำพระสงฆ์อนุโมทนาครับผม ตั้งใจทุกคนเจ้าภาพเจ้าศรัทธา แล้วก็ญาติโยมทั้งหลายก็เตรียมหยาดน้ำด้วยเนอะ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabba sukhito viruḷho buddhasāsane, arogō sukhito hohi saha sabbehi ñātibhi. So atthaladdho sukhito viruḷho buddhasāsane, arogō sukhito hohi saha sabbehi ñātibhi. So atthaladdho sukhito viruḷho buddhasāsane, arogō sukhito hohi saha sabbehi ñātibhi. Ratanattayānubhāvena ratanattayatejasā dukkharogabhayā verā sokā sattu cupaddavā anekā antarāyāpi vinassantu asesato. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. สาธุ เจริญจิตตภาวนา ถวายเป็นพระราชกุศล เป็นพระพรชัยมงคล แด่พระบาทสมเด็จพระเจ้าอยู่หัว และจะได้ครบถ้วนด้วยศีล ทาน และภาวนาพร้อมกันนะครับแม่ พอควรแก่เวลา ตั้งคำปรารถนาหยาดน้ำแผ่เมตตาพร้อมกันสืบไป Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo hotu no niccaṃ. Yaṅkiñci kusalaṃ kattabbaṃ kammaṃ sabbehi katehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā asmiṃ ṭhāne adhigatā dīghāyukā sadā hontu sabbasattānaṃ sukhī attānaṃ pariharantu. Mātā pitā sukhitā hontu dukkhā muccantu. Sabbe ñātakā sukhitā hontu dukkhā muccantu. Sabbe aññātakā sukhitā hontu dukkhā muccantu. Sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu dukkhā pamuñcantu. Sabbe nakkhattā sukhitā hontu dukkhā muccantu. Sabbe devā sukhitā hontu dukkhā pamuñcantu. Sabbe ācariyūpajjhāyā sukhitā hontu dukkhā muccantu sabbasampattīnaṃ samijjhantu vo. วันตาหลวงพระเจ้าหลวงเลยนะครับเนอะ Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me te. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me te. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi garuupajjhāyācariye sabbaṃ me saṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me saṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me saṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu tiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ kuṭiṃ caturāsītisahasse dhammakkhandhe sabbe pādacetiyaṃ ahaṃ vandāmi sabbaso. สุมาหลวงพ่อพระครูธรรมาภิรมย์นะครับ Vandāmi bhante sabbaṃ aparādhaṃ khamatha mayā kataṃ puññaṃ sāminā anumoditabbaṃ sāminā kataṃ puññaṃ mayhaṃ tabbaṃ sādhu sādhu anumodāmi. Kāyakammaṃ vacīkammaṃ manokammaṃ sañcicca dosaṃ asañcicca dosaṃ pamādadosaṃ sabbaṃ dosaṃ khamantu no. Cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. สาธุ นิมนต์ท่านพระครู สาธุ กิจจานันท์ เจ้าคณะอำเภอดอยหล่อ วัดดอยน้อย ประพรมน้ำพระพุทธมนต์ เป็นสรรพสิริมงคล เป็นลำดับต่อไป นิมนต์หลวงพ่อเจ้าคณะอำเภอดอยหล่อครับ นิมนต์หลวงพ่อวัดแม่คลอง รองเจ้าคณะอำเภอ นำคณะสงฆ์จำเริญชัยมงคลคาถาครับผม Evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo suhuṭṭhitaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. สาธุ เวลา 29 นาที ฉันเพลเนอะ อ้าว 11 โมง 29 เลขมงคล ครูบาเจ้าอินถา ว่าฉันเพลได้ นิมนต์ฉันเพลที่ศาลาใหม่ ลายเจดีย์หลังวิหารนะครับเนอะ หัวหน้าส่วนราชการทานข้าวที่วิหารน้อย เหนือวิหารนะครับ เหนือวิหารเนอะ ทานข้าวที่เหนือวิหาร โยมโชเฟอร์รับไทยทาน อ้าว มีซอละครเนอะ วันนี้ เมื่อเจ๊านี้พ่อครูสิงห์คำ แม่ครูแจ่มจันทร์ ฮ่ำก๋านงานบทเจ๊า ตอนบ่ายจะเป๋นละครซอนะครับเนอะ คณะทีมงานใหญ่นะครับเนอะ ตอนนี้ได้เตรียมพร้อม ก็ได้ทานอาหาร โรงทาน เปิดโรงทานทุกโรง ใผจะถวายปัจจัย ถวายของขวัญตุ๊ลุง ขอสักเตี้ยงเกิ่งก็ได้ ศรัทธาเฮาเน่อ อันนี้ถวายได้ คนใดจะถวาย ถวายก่อน ก็ได้สักเตี้ยงเกิ่ง ศรัทธาตังลูกก็ขึ้นมาถวายตานนะครับเน่อ ที่จะถวายมุทิตาสักการะตุ๊ลุงสักเตี้ยงเกิ่งเป๋นต้นไป จะถวายปัจจัยของขวัญตุ๊ลุง สัก 12 นาฬิกา 30 นาทีก็ขึ้นมาถวาย ขอบคุณท่านนายอำเภอนะครับ